అమ్మా ముగ్గు భలే వేసావమ్మా. మరేమనుకున్నావే, చిన్నప్పుడు ముగ్గుల పోటీల్లో నాకే ఫస్ట్ ప్రైజ్ వచ్చేది. పండగలకి మా వీధిలో అందరూ నా చేతే ముగ్గులు వేయించుకునేవారు. అమ్మా అక్క జుట్టు చూడు ఎంత పొడుగ్గా ఉందో. అవునే, ఒకప్పుడు నా జుట్టు కూడా ఒత్తుగా పొడవుగా ఉండేది. ఎక్కడికి వెళ్ళినా అందరూ నా జుట్టు వంకే చూసేవారు. మీ అమ్మమ్మ అయితే నా జుట్టుకు జడవేయలేక తెగ ఇబ్బంది పడిపోయేది అనుకో. అమ్మ పాప భలే పాడుతుంది కదా. చిన్నప్పుడు నేను కూడా ఇలాగే పాడేదాన్నే. మా స్కూల్లో ఏ ప్రోగ్రామ్ అయినా నాతోనే పాడించేవారు. మా టీచర్లు అందరూ మురిసిపోయేవారు. ఏంటమ్మా నువ్వు ఎప్పుడు ఏం చెప్పినా నేను చిన్నప్పుడు అలాగే చేసేదాన్ని ఇలాగే ఉండేదాన్ని గొప్పలు చెప్పుకుంటావు. నేనేం చెప్పినా మీకు నచ్చదు. ఒకసారి చెప్తే వినడానికి బాగుంటుంది, కానీ నా చిన్నప్పటి నుంచి అరిగిపోయిన టేప్ రికార్డు లాగా ఇవే చెప్తున్నావు. ఇప్పుడు ఎలాగే అంటా, వేరే పొద్దున్న నీకు పెళ్ళయి పిల్లలు పుట్టాక వాళ్ళు కూడా నిన్ను ఎలా అన్నారనుకో, అప్పుడు తెలుస్తుంది నా బాధ. అమ్మను మించి దైవం ఉన్నదా?